영어로 배우는 불교 15강, Buddha and his disciples, 부처님과 그의 제자들, Introduction. The life of the Buddha is more than an account of one man's quest for and realization of the truth. It is also about the people who encounter that the man during his 45-year career and how their encounter transform them. If the Buddha's quest and his encounters with others is set against the backdrop of the world in which these events were acted out, a world with its unique customs, its political intrigue, and its religious phenomenon, it becomes one of the most fascinating stories ever told. One will meet with proud kings and humble outcasts, with saffron-robed monks, with generous patrons and jealous rivals. 이제 부처님 얘기가 이제 전개됩니다. 부처님의 삶은 한 사람이 이제 부처님을 얘기하는 거죠. 진리를 추구하고 깨닫는 이야기 이상입니다. 그것은 또한 그의 45년 경력 동안 그를 만난 사람들과 부처님을 만난 사람들과 그들을 만남이 어떻게 그들을 변화시켰는지에 관한 것입니다. 부처님의 탐구와 타인과의 만남이 이러한 사건이 수행된 세계, 독특한 간섭, 정치적 업무, 종교적 발휘와 있는 세계를 배경으로 한다면 그것은 지금까지 전해진 가장 흥미로운 이야기 중 하나가 됩니다. 사프란 옷을 입은 승려들, 그 이제 저기 남방불교에 가면 그 가사 있잖아요. 노란, 그걸 얘기하는 거예요. 관대한 후원자와 질투심 많은 라이벌과 함께 교만한 왕과 겸손한 추방자들을 만날 것입니다. 조금 이게 좀 이제 수준이 좀 높아졌죠? 그러니까 이거는 이제 서양의 어떤 그좀그 이제 지성인들에게 이렇게 이제 부처님을 지금 소개하는 겁니다. Some of the event in the Buddha's life described by scholars as being legendary. But if we look at them objectively, few of them could be considered implausible. One might be tempted to dismiss Angulimala's practice of cutting a finger from each of his victims as unbelievable. But the criminal history of mankind furnishes us with ample evidence of behavior. Far more bizarre and gruesome than that. Sammavati's rapid rise from destitution to royalty is certainly unusual, but it is well within the realm of possibility. Devadatta's plots might be slightly exaggerated, and certainly, as they have been recorded in the Vinaya, they are in the wrong sequence. But they are just the sort of thing we could expect from a highly talented, at the same time, highly jealous and ambitious person. And moving like a cool breeze through all this drama is the Buddha. Patient, smiling, and unmistakably real. 무슨 얘기냐면은 부처님의 생애에서 일어난 저 사건 중 일부는 학자들이 부처님 그러니까 이제 우리가 그 얘기 많이 듣지 않습니까? 그걸 뭐 레전드다, 전설적이라고 이제 묘사하지만 객관적으로 보면 그중 일부는 믿기지 않는 것으로 간주될 수도 이제 있습니다. 예를 들어서 뭐 앙굴리말라라고 있죠. 앙굴리말라가 각 희생자에게서 손가락을 자르는 행위를 믿기 힘들다고 일축하고 싶을지 모르지만 인류의 범죄 역사는 우리에게 그보다 훨씬 더 기괴하고
끔찍한 행동에 대한 충분한 증거를 제공합니다. 사마바티의 빈곤에서 왕족으로의 급격한 상승은 확실히 이례적이지만 가능성은 영역 내에 있습니다. 그 다음에 데바다타의 음모는 약간 과장될 수 있으며 빈화에 기록된 것처럼 확실히 잘못된 순서로 되어 있지만 매우 재능 있고 동시에 질투심 많고 야심찬 사람에게서 기대할 수 있는 종류일 뿐입니다. 그리고 이 모든 드라마를 통해 시원한 바람처럼 움직이는 부처님은 참을성 있고 웃고 틀림없이 현실적입니다. 이제 무슨 얘기냐면은 그저 앙굴리말라 있지 않습니까? 살인마. 그런 사람을 이제 교화시키고 교화시켰잖아요. 교화시키고 또 데바다타. 데바다타가 이제 부처님 자리를 노렸거든요. 노리고 부처님을 해치려고 심지어 죽이려고 하는 그런 음모를 꾸몄거든. 이런 스토리가 이제 뭐 어떻게 보면은 이것을 전설이라고 하겠지만 이제 사실이고 또 그렇지만 부처님은 이런 것을 이런 것을 잘 그 극복해냈다. 극복해내서 이제 교화시키고 참을성 있게 웃고 이제 했다는 그런 이제 부처님에 대한 얘기예요. 소개를 하는 거예요 지금. The oldest and most authentic information we have about the Buddha's life is to be found in Pali Tipitaka. Pali Tipitaka. Pali Tipitaka. Not in any chronicle order, but scattered here and there like specks of gold in the bed of a sand river. Less reliable, but nonetheless sometimes helpful. is the information in Pali commentaries. Especially the Dhammapada, Attaka, Attakata, Attaka, Attakata, and the Jataka, Nidanakata. After that, we have the Mahayana Sutras in which the historical Buddha begins to recite from view behind the veil of legend and romance, becoming less and less accessible as he does. We are human, imperfectly human. And if we are to transcend this state, we will need a guide and an ideal that is both human and perfect. Buddha is such a guide and ideal, and in Pali Tipitaka, he is portrayed as such. Thus the story of Buddha and his disciples told in Pali source is not just an authentic and fascinating one. It is also one that has spiritual significance. 그 이제 부처님의 삶에 대해 우리가 가지고 있는 가장 오래되고 이제 지금 부처님을 이제 소개하고 있거든요. 그래서 우리가 그 부처님의 삶에 대해서 이제 우리가 그 가지고 있는 가장 오래되고 가장 확실한 정보는 이제 빨리 3장에서 찾을 수 이제 있습니다. 빨리. 이것을 빨리 띠삐따까라고 그러죠. 빨리. 빨리. 띠삐따까. 그러니까 이제 부처님 당시에 사용되었던 연어입니다. 빨리어라는 것은. 그리고 띠삐따까라는 것은 이 띠라고 하는 것은 이제 3이란 뜻이고 이제 삐타는 이제 바구니란 뜻이죠. 바구니. 예? 바구니. 예. 그래서 이것을 이제 삐타까 해 가지고 이것을 3장이라고 그래요. 3장. 예. 3장. 3장이라는 것은 경 수따 삐따까. 경, 수따 삐따가, 경. 그 다음에, 율. 경, 율. 율. 빈하야라고 그러지, 빈하야. 그 다음에 뭐, 계율이랄지, 또 뭐, 승단에 대한 어떤 규칙이라든지. 그 다음에 이제, 논. 아비담마라고 그러죠, 아비담마. 이것을, 세 개를 합쳐서 이제 3장이라고 그러거든요. 그러니까, 경율론 3장. 뭐, 얘기가 이제 길어집니다만, 경이라고 그러면 이제, 뭐
오브니까야라고 그러죠. 오브니까야. 장아함경, 뭐 중아함경, 디가니까야, 마지마니까야. 그다음에 이제 계율은 율장은 위나야, 노는 이제 아비담마. 그다음에 또 이 아비담마는 이제 칠론, 칠론이라는 게 칠론. 여기에 대한 해석이 일곱 가지 이제 논서가 이제 있죠. 그래서 부처님의 그 생애라든지 그 또 가르침에 대해서는 이제 빨리 삼장에서 이제 찾을 수 있다 이런 얘기고, 연대순이 아니라 모래 강바닥에 있는 금반점처럼 여기저기 이제 흩어져 있습니다. 그 말하자면 빨리 삼장 여기저기 이제 이런 그 부처님의 어떤 그 삶에 대한 이야기들이 흩어져 있기 때문에 그 찾아야 된다는 얘기고, 덜 신뢰할 수 있지만 그럼에도 불구하고 빨리 주석, 주석이란 건 이제 그 코멘터리, 특히 담마빠다 아타카, 담마빠다 아타카, 법구경 있죠? 법구경 주석 및 자타카 주석의 정보는 때때로 도움이 됩니다. 그후 우리는 역사적 부처가 전설과 로맨스의 베일 뒤에서 보기에서 물러나기 시작하여 그가 하는 것처럼 점점 더 접근하기 어려워지는 또 대승 경전을 가지고 있습니다. 대승 경전은 좀 다르지요. 빨리 3장은 이제 부처님 직설이라고, 대승 불전은 부처님 직설에 근거해서 이렇게 좀또 창작된 이제 불전 문학이 되겠습니다만은, 우리는 인간이고 불완전한 인간입니다. 우리가 이 상태를 초월하려면 인간이면서도 완전한 이상과 가이드가 필요합니다. 부처님은 그러한 안내자이자 이상이며, 빨리 띠삐딱가에서 빨리 삼장에서 그는 그렇게 묘사됩니다. 따라서 빨리 자료에서 말하는 부처님과 그 제자들의 이야기는 진정성 있고 매혹적인 이야기일 뿐만 아니라 영적인 의미를 지닌 이야기이기도 합니다. 그러니까 이제 부처님과 부처님 제자들에 대해서 이제 이 얘기를 하는데, 이게 서론 부분에 지금 해당이 되는 겁니다. 상당히 좀 이제 아주 그 서양의 지성인들에게 좀 이렇게 이해가 가도록 분석적으로 지금 이렇게 이제 지금 이 설명을 하고 있거든요. 이분이 서양의 그 지성인인데 이분이 이제 스님이 돼가지고 이것을 이제 썼어요. 이 글을 썼는데, 이렇게 그 서양의 지식인을 상대로 해서 부처님과 부처님 제자에 대해서 이제 조금 이렇게 설득력 있게 이제 그 설명을 하는 겁니다. Dozens of books on the Buddha's life have been published. Two of the best only recently. They are the historical Buddha by H.W. Schumann and the Buddha by Michael Carruthers. Both of these books admirably avoid the extremes of including too much of what is obviously mythological on one hand, and the other hand, on the other taking the dry-edged academic approach, which, being conceived without faith, is unable to inspire faith in the reader. Unfortunately, neither of these books is widely available in local bookshops. The only locally written Life of the Buddha that likewise avoid these extremes is the Life of Gautama the Buddha by Venerable B. Dhammaratana and Senata Vijaya Sundara. However, as this well-written little book is out of print, a new and more complete account of the Buddha's life is justified. 그게 이제 그 부처님의 삶에 관한 수십 권의 이제 책이 출판됐죠. 서양에서 부처님의 뭐 부다에 대해서, 영어권에서는 뭐 한 벌써 뭐 한 200년 전부터 이제 부처님에 대한 그 책이 이제 나왔죠. 나오고 뭐 지금 많이 뭐 나와 있습니다 지금. 근데 이분이 이제 볼 때 그중 두 권은 최근에 나온 책으로 아주 잘 돼 있다는 이런 얘기고, 이제 그 저자들은 누구냐면 슈만이라는 사람인데, 역사적 부다, 더 히스토리컬 부다, 히스토리컬 부다, 역사적 부다,
그 다음에 또 마이클 캐리더스라는 사람은 더 부다입니다. 이 두 책 모두 한 손에는 분명히 신화적인 내용을 너무 많이 포함하고, 이제 한편으로 보면은 그 미스티컬, 그 좀 전설적이고 신화적인 것도 있지만은, 다른 한편은 또 믿음 없이 생각하면 독자에게 믿음을 불어 넣을 수 없는, 아, 몸이 건조한 학문적 접근 방식을 취하는 극단을 피할 수 있습니다. 그러니까 너무 뭐 학문적으로 이렇게 이제 접근하지 않았다 이거죠. 이렇게 이제 그런 얘기고, 불행히도 이 책들 중 어느 것도 그 지역 서점에서 널리 구할 수 없습니다. 이제 그 이런 좋은 책은 이제 좀 구할 수 없어서 이제 안타깝다 이런 얘기고, 마찬가지로 이러한 극단을 피하는 유일한 현지 기록 부처의 삶은 담마라따나라고 하는 분과 신화라 위자의 순다라의 고따마 부다. 더 부다라고 고따마. 고따마 성이라고 그랬죠. 싯달따의 이제 성이 고따마의 그 책이 있는데, 그러나 이 잘 쓰여진 작은 책은 이제 절판되었기 때문에 그 절판되었다 이제 그런 말씀이고, 그 책에 대해서 이제 얘기하는 겁니다. 그 이제 서양 사람들 상대로 한 거기 때문에, 그래서 이런 책을 지금 이렇게 소개해 주면은 서양에 이제 관심 있는 사람들은 도서관 같은 데 가서 꼭 찾아봅니다. 또 찾아서 꼭 읽어야 직성이 풀리거든요. The Buddha and his disciples is the second in what will eventually be a series of three textbooks to be used by the Buddha, Dharma, Mandala Sutta's introductory Dharma course. The course has so far provided to be popular amongst Singaporeans, and his books, this book will, I hope, add its value. I would like to thank Doris Deo and Donna Pang for all the help they gave in printing this book. Thanks to also to the many people who have assisted in memorable ways. 그러니까 이게 이제 어느 책이 부처님과 제자들이라는 그 타이틀의 책을 지금 소개하는 이제 서문인데, 이제 이 저자분이 스님인데, 이분이 애국 스님인데, 이분이 이제 싱가포르 불자들에게 지금 영어로 된 부처님과 부처님 제자 그 소개, 그 책자를 지금, 그 강의, 이제, 담마, 뭐, 그, 담마 만달라, 그, 소사이트라고 이제 그런 게 있나 봐요. 거기, 담마 코스에서 그 강의하는 이제 텍스트로 이걸 이제 얘기하는 겁니다. 그래서, Buddha and his disciples는, Buddha, 담마, 만달라, 소사이트의 introductory 담마 코스, 기초교리 강좌에서 사용할 1년의 새 교과서 시리즈 중 두 번째입니다. 그 이제 책이 텍스트가 이제 세 권이 있나 봐요. 그런데 이제 두 번째, 이 책은 이제 두 번째 책이다. 이 과정은 지금까지 싱가포르인들 사이에서 인기가 있는 것으로 싱가포르 사람들이 영어를 잘하지 않습니까? 그러니까 어떻게 보면은 싱가포르에 그 사람들이 이제 중국 계통인데, 중국 뭐 인도 이렇게 섞여 있죠. 그런데 한문으로 된 그 불서보다는 이렇게 이제 영어로 된 그 부처님과 부처님 제자의 그 소개하는 책을 통해서 이제 공부를 하거든요. 영어로 합니다. 영어로. 그러니까 아마 이 저자가 이제 그 스님인데 영국 출신 같아요. 이분이 지금 이 이제 그 기초교리 강좌에서 사용하는 그 이제 교재지요, 말하자면 영어로 얘기하면서 영어로 이제 강의하는 이제 책이거든요. 그래서 이 책이 그 가치를 더할 수 있기를 바랍니다. 이 책을 준비하는 데 도움을 주신 도리스 태와 도나 팡에게 이제 누가 아마 후원했겠지. 이제 후원하니까 이분들이 고맙다 이 말이고, 수많은 방법으로 도움을 주신 많은 분들에게 감사드립니다. 여기 나오네. Venerable S. 담미카. 담미카라는 스님이 이제 이것을 쓴 거예요, 지금. 그래서 제가 이걸 어디 그 책에
지금 서문을 제가 좀 이렇게 이제 갔다가 지금 여기서 이제 소개를 했는데, 조금 내용이 이제 조금 약간 좀 난해하네요. 이제 본격적으로 이제 시작을 합니다. 이제 부처님에 대해서 이제 소개를 하거든요. 그러니까 인도, 이제 인도부터 시작하는 거지. The land of the rose apple. 그러니까 로즈 애플의 땅. 그러니까 여기서 이제 로즈 애플이라고 그랬는데, 인도를 이렇게 이제 옛날에 이제 표현한 거예요. 처음 이제 Although the Dhamma is a direct outcome of the Buddha's own understanding, the form which it was proclaimed to the world was, of course, very much influenced by the culture in which the Buddha lived. Therefore, some understanding of this culture will help to give a better understanding of the Dhamma. 그러니까 법은 부처님께서 가르친 법, 부처님 자신의 이해의 직접적인 결과이지만, 그것이 세상에 선포된 형태는 물론 부처님이 살았던 문화의 영향을 많이 받았습니다. 그러니까 이제 무슨 말이냐면은, 부처님께서 깨달으시고 이제 설법을 많이 하셨잖아요. 그렇지만 그 깨달음을 이제 직접적으로 말씀하신 거지만은, 거기에는 그 이제 인도라는 부처님이 현재 살았던 그 문화의 영향을 많이 이제 받았다는 얘기입니다. 부처님은 한국 분이 아니기 때문에 뭐 김치 같은 건안 드셨겠지만은 인도인이다, 이게 인도. 그렇기 때문에 그 현지에 문화의 영향을 받았습니다. 그 얘기고. 따라서 이 문화에 대한 약간의 이해는 법에 대한 더 나은 이해를 제공하는 데 도움이 될 것입니다. 그러니까 무슨 얘기냐면은, 인도 문화를 부처님 당시랄지 뭐그 문화를 이해한다는 것은 부처님께서 말씀하신 그 설법 내용을 이해하는 데 이제 도움이 된다. 이제 이런 뜻이거든요. 이제 두 번째 패러그램. India is a huge wedge shaped subcontinent with the Arabian Sea to its west, the Andaman Sea to its east, and the snowy peaks of the Himalaya to its north. In ancient times, it was known as the land of rose apple. 잠부디파. 좀 이따 얘기할게요. The Buddha was born and lived all his life in North Central India, in the area known then as the Midland, Majjhima Desa, so called because it was believed to be by the people who lived there, the center of the earth. The whole area consists of vast flat, fertile plain, through which flow two great rivers, the Ganges and the Yamuna, and many smaller rivers. There are three seasons: summer, when the temperature can reach as high as 40 degrees; the rainy season, when the river's flow travel becomes difficult; and the winter, when the days can be pleasant but the nights can be freezing. In the Buddha's time, large areas of northern India were covered by jungle, and the people who lived in the many villages that bordered the jungles often encountered lions, elephants, deer, rhinoceros, and other wild animals. 이제 말인데, 그 부처님께서 살으셨던 이제 인도라는 그 지역을 지금 이제 설명하는 거죠. 아까 얘기했죠. 부처님 설법을 이해하는데, 이런 어떤 그 문화, 이런 것을 좀 이해함으로써 부처님의 그 설법을 더 이해할 수 있다. 그래서 이걸 지금 설명을 하는 거고. 인도는 서쪽으로 아라비아해. 인도 이제 보면은, 대충 보면은 이제, 이렇게, 응? 이렇게 이제 생겼잖아요. 여기 이제 스리랑카, 여기 있지, 스리랑카. 이제, 그러니까 여기 이제 왼쪽에 여기는 이제 아라비아 씨가 있고, 그 다음에 또 이제 북쪽으로는 히말라야가 있고,
거대한 역삼각형 모양이다 이거죠. 아대륙입니다. 아대륙. 인도를 아대륙이라고 그래. 아대륙. 아, 예? 섭이라고, 섭. 대륙은 대륙인데, 아, 버금가는. 그러니까, 뭐, 유라시아 대륙이랄지, 이렇게, 대륙은 아니지만은, 대륙과 같은, 그 정도로 어마어마한 곳입니다. 인도도, 실제로 가보면은. 그래서 옛날에는 로즈애플이라고 그랬다, 인도를. 그걸 잠부디파라고 그래, 잠부디파. 그래서 남선부주라고 그래, 남선부주. 우리가 절에서 왜 그 축원할 때, 남선부주 해동 대한민국 서울특별시 견지동 단아TV 청정 수월도량 그러잖아요. 남선부주라는 게 이제 그 잠부디파라고 그러네. 땅으로 로즈, 그걸 로즈 애플. 장미사과다. 장미사과가 아마 많이 열렸던가 봐요. 그런 땅으로 이제 알려졌다 이거지, 옛날부터. 부처님은 인도 중북부 지역에서 태어나 평생을 살았는데 그 지역에 살았던 사람들이 지구의 중심이라고 믿었기 때문에 그 인도 사람들은 거기가 이제 전 우주 그 모든 게 그 중심인 줄 알았어. 중국 사람들이 그러잖아요. 중국 사람들이. 그래서 중화잖아요. 그러니까 인도 사람들도 마지막 대사, 중간 그 인도 자기가 사는 곳이 전 세계의 모든 그 중심인 줄 알았다, 이 말이야. 이 지구가 얼마나 이제 5대양, 6대주가 있고, 더 나가서 뭐, 유니버스가 얼마나 큽니까? 예, 그 당시에는, 거기 인도가 이제, 그쪽에 살고 있는 분들이 이제 세계의 중심인 줄 알았다. 예, 전체 지역은 두 개의 큰 강인, 갠지스와 야무나와 많은 작은 강이 흐르는 광대하고, 평평하며 비옥한 평야로 구성되어 있습니다. 그리고 이제 계절은 세 계절이 세 계절. 여름은 기온이 40도까지 올라갈 수 있고 이제 강이 범람하고 여행이 어려워지는 우기, 레이니 시즌이 있고 또 낮은 쾌적하지만 밤은 얼어붙을 수 있는 겨울. 왜냐하면 위에 히말라야가 있지 않습니까? 실제로 인도를 가보면요. 낮에는 덥습니다. 낮에는. 근데 밤 되면 추워요. 왜 그러냐면은 히말라야에서 막 찬 공기가 넘어오거든. 그러니까 여름에도 보면은 밤에는 추워요. 항상 보면 인도 사람들은 이렇게 뭐 천 같은 걸 하나 가지고 다니죠. 그 이제 아침 해가 뜨면은 또 이제 더워지는 거지. 그래서 이제 그 계절은 세 개가 있고, 그 다음에 또 이제 겨울, 부처 시대에 인도 북부의 넓은 지역은, 그 다음에 그 부처님 당시에는 이제 정글로 덮여 있었어. 정글로. 지금은 뭐 밭이 되고, 논이 되고 이제 그러지만은 그 당시만 해도 정글이로 접해 있고 정글과 접한 많은 마을에 사는 사람들은 종종 사자라든지 코끼리, 사슴, 곱불소 그런 야생 동물을 이제 흔하게 만났다는 얘기입니다. 그만큼 이제 지역이 이제 험했다는 얘기고. The population of this northern part of India was much smaller than it is today. There was plenty of arable land for farming and most people had more than enough to eat. Even every poor farmers could supplement their diet or income by hunting wild animals, collecting the dunt fruits that the forest provided. 인도 북부 인구는 오늘날보다 훨씬 더 옛날, 지금 그 옛날에 부처님 당시에 그 인구는 이제 적지요, 물론. 지금보다 훨씬 적지. 이제 경작할 수 있는 경작지가 많았고, 대부분의 사람들은 이제 먹을 수 있는 양보다 많았습니다. 매우 가난한 농부들조차도 야생동물을 사냥하고 수비 제공하는 풍부한 과일을 모아, 서식이 요법이나 수입을 이제 보충할 수 있습니다. 먹고 사는데 뭐 문제가 없었다는 얘기죠. 그래서 이제, 자, 오늘 이제 15강 여기까지 하겠습니다. 조금 이제 조금 지루했습니다만은.